와우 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 실력 잘하면 컬투와 노래한 개가수 지방생 음치라면 G.O.D 콘서트 음치 립싱크 코러스 뭐해? 촛불 하나 부를 때 그 뒤에 이렇게 합장된 들이 다 서있구나 너무나 자연스럽게 딱 이렇게 했다는 거는 개가수 맞는 거 같은데? 저 노래 실력을 가지고 개그우먼의 꿈을 가지고 있어주는 게 저는 개그맨에서 되게 감사해요 간다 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 그래서 하나 번 너의 모든 그 너의 모든 그 You're my whole new 별이 쏟아지는 너의 언덕에서 우리 둘이 섰어 You I love you It's the love I love you I love you I love you 저의 환상들은 내게 말해줘